이토록 많은 이들을 희생시키다니. 저 한물이 그대로 둘 수는 없네. 흥미로운 재료구만. 내가 아주 로맨틱하게 만들어주지. 의미 없는 저항이구나. 어둠에 받쳐질 재물들이여. 우선 지면에 박힌 촉수부터 제거해야겠군. 서두르세. 어둠의 신호. 빛을 유린하는 절망의 지배자시여. 저를 놓으소서. 이 강력한 어둠. 어둠의 권능을 느끼. 아름답구나. 그분의 권능이. 어둠의 기운이 강해지고 있네. 절대로 긴장을 놓지 말게.
당신께 바치겠나이다. 어리석은 자들이여, 수능하라. 고통이 피워낼 영원한 어둠을. 내 어둠의 잠식되리라. 숭배받으소서, 나의 영원한 주인이시여. 비로소 어둠이 내게 임하시니 고통 따위에 멈추지 않으리라. 이 악마가 학살의 근원이군. 용서할 수 없습니다.
풍우가 점차 심해지고 있군. 뇌전을 부리는 악마에게 집중. 빠르게 우리를 감싸고 있군. 서둘러 이곳을 벗어나야 하네. 집안이 연약하군. 다들 휩쓸리지 않도록 주의해라. 쫓아오는 악마의 기세가 확연히 줄어들었군. 힘을 내게. 참으로 역겨운 모습이로군. 꺼져라. 악마 주제 제법이 이곳에서 끝을 낸다. 악마가 다루는 뇌전의 성질이 둘로 나뉘었네. 이를 유의해 악마를 저지하도록 하세.
기운으로 가득하고 악마가 만들어낸 그림자들이 조심해.